จตาราวธรรมเยวัฒนตุอายุวันเอาสุขังเปลี่ยงพุทธโปตังบุญประกาอายุวันนะสุขะเปลี่ยสมจำรงจำรานการมีนดอลประกุลเจ้าองค์มจักพระเจ้าอธิกาวัดแปรสมรองพร้อมเตียงประครูโสดสดำช่วยประกุลมจักครูพระองค์ดึกกุมกุมลงขนองตีนหนึ่งจำรานการมีนดอลไอตอดดำโลกจำเตียวเนี่ยอัญญาโลกโลกใสพุทธบรสัตตังอដែលបានជាម្ចាស់កម្មវិធីបុណ្យព្រមទាំងចូលរួមជាភ្ញៀវកិត្តិយសនៅក្នុងកម្មវិធីបុណ្យបុណ្យអភិសេកព្រះចឹងញោមណាបុណ្យសិទ្ធបុណ្យកសាងព្រះពុទ្ធរូបក៏ហើយខ្ញុំបកករណាអធម្មភាពបានមកដល់ទីទឹកដីនេះឥឡូវក្នុងថ្ងៃនេះបុណ្យសិទ្ធពុទ្ធបដិមាអំពីស្ពន់ជាលើកទី2នៅវត្តព្រែកសំរោងដែលប្រារព្ធនៅវត្តព្រែកសំរោងសង្កាត់ទឹកខ្មៅក្រុងទឹកខ្មៅខេត្តកណ្ដាលដឹកនាំដោយព្រះមេត្តាវិសុទ្ធិខំបុណារីជាគណៈធនៈកតយុវិន័យធរអនុគុណក្រុងទឹកខ្មៅនិងជាប្រជាអធិការវត្តផងហើយប្រាក់ណែដែលកសាងចំណាយនេះគឺច្រើនស្ពាន់ក្នុង1គីឡូហ្នឹងតម្លៃ6ដុល្លារបងហើយកសាងធ្វើពីស្ពាន់ហ្នឹងធំដូច្នេះកម្មវិធីនេះទូលព្រះបង្គំខ្ញុំបកករណាអាត្មាភាពក៏សូមខន្តីអភ័យទោសអំពីសំណាក់ប្រគុណជាអង្គម្ចាស់គ្រប់ព្រះអង្គនិងឯកឧត្តមលោកជំទាវអ្នកអង្គញាពុទ្ធបរិស័ទទាំងអស់ក្រែងលោកការលើកឡើងពធទេសនាមកសំដែងនឹងវាមានការខុសឆ្គងឆ្គងមិនទំនងផ្លែកផ្សេងពីការចេះចាំរបស់ពុទ្ធបរិស័ទព្រោះអាត្មាក៏មិនមែនត្រង់ញៀនដឹងអីទេគឺសិក្សាតាមគម្ពីរដីកាយកឯកសារជាគ្រឿងអាងតែប៉ុណ្ណោះរៀនសូត្រចេះដឹងបានប្រមាណក៏មកនិទានតែប៉ុណ្ណឹងឲ្យញោមញាតស្ដាប់អញ្ចឹងទៅដែលលើសលួខ្វះខាតខុសឆ្គងត្រង់ណាមេត្តាសន្តោសប្រោះបណ័យអភ័យទោសសូមប្រគេនពរនិងសូមចម្រើនពរនមោតស្សភគិវតោអរហតោសម្មាសម្ពុទ្ធស្សនមោតស្សភគិវតោអរហតោសម្មាសម្ពុទ្ធស្សនមោតស្សភគិវតោអរហតោសម្មាសម្ពុទ្ធស្សសូមលើកហាត់ថាប្រណមបង្គំចំចំពោះដល់អង្គព្រះសម្ពុទ្ធទ្រង់គុណឧត្តមប្រសើរផុតទ្រង់គុណបរិសុទ្ធផុតលោកាបង្គំប្រធរទៀតជាទីដែលព្រះមនីសាស្ត្រាចារ្យទ្រង់ត្រាស់សម្ដែងថ្លែងទេសនាព្រោះទ្រង់ករណាអសូរសត្វបង្គំប្រសង់ទៀតជាបីសាវកចិនស្រីលោកប្រណិបត្តិញាមញីកិលេសឲ្យខ្ចាយបាត់វិនាសខ្ចាយខ្ចាត់ចាកសន្តាននមការានុភាវេនៈដោយអនុភាពនៃកិរិយានមស្ការថ្វាយបង្គំដ៏សង្ខេបបែបខ្លីប៉ុណ្ណេះដើម្បីកើតកើនចម្រើនពរជ័យដល់ប្រគុណម្ចាស់គ្រប់ព្រះអង្គដែលគង់នៅក្នុងវត្តព្រែកសំរោងនេះសូមឲ្យទេវតាទោសបារមីតាកប៉ៅតាខ្មៅបារមីខេត្តកដាលជួយថែអាសាការពារប្រគុណម្ចាស់ទាំងអស់អង្គកុំឲ្យមានស្គៀបកុំឲ្យមានលំនាស់កុំឲ្យមានទំនាស់ទាស់តែងឲ្យបានសុខបួសក្នុងភ្នោះរស់រៀនមានជីវិតរហូតចាស់ព្រឹកចាស់ព្រេងឆានចែកលបោតឆានពោតលបេះខ្មៅចាញ់តម្រេះធ្វើមិនត្រូវនៅរសាសាសនារហូតដល់ចាស់ព្រឹកចាស់ព្រេងកំឲ្យមានអង្គណាសឹកបាននៃសោដូចសេចក្តីប្រាថ្នានឹងកើតកើនចម្រើនជាពរជ័យដល់ញោមញាតអាយដាមលោកជំទាវម្ចាស់ទៀនប្រធានបុណ្យនឹងភ្ញៀវកតយុសទាំងអស់កំឲ្យមានឧបសគ្គកំឲ្យមានគ្រោះថ្នាក់មោះមីភ័យអសន្នអន់ក្រជំងឺឈឺអពាតបៀតបៀនឈឺលហិតឈឺលហៃឈឺដៃឈឺជើងឈឺក្បាលឈឺក្បូងឈឺទសៃឈឺទសូងឈឺលោមឈឺតកៀកបោសបំកំពោកអលោកកែវអលោកព្រះក្នុងស្រែងបែងថ្ងៃទឹកនោមប្រៃទឹកនោមផ្អែមលើសឈាមលើសខ្លាញ់លើសស្កបោវាសជាចេញឲ្យឆ្ងាយ
จิมงือแตงลายดาวมาเละตกเจ้าโยตะบอนโยตะคนโยตะอานในซองตะลับตะวิญญาบานอายุสดตะเชียงมารอยตะงอกนี่ให้กำไรเวงวันดูสิกใดปรารถนาอิตาปรังคามะติสนังติเสสามิดตีปิบทนมัสการนิตุหนึ่งตรีลืบโยปะทอดติสนามกทลาทลายสมดายใจจูงดลเหยสันดานโดยสาคัมวิธีบนนิจิบนสัตว์ประพุทธปะได้มาบาจังบาจตเลือกทอดดตีในเซนปินิมาสันดายทอปะองเมนชรานนั้นเลือกตนาก็ทอได้กับปณะดาจอมประเทียนบอสนิตีนปีเรื่องรายประพบประวัติในกาก่อสร้างเปรียนิเตมดองดำใบตำรื้อดอลจัดสะเทียเชียคลาระบอกอายดำลกชุนตีนึงโยมเงียดตังออกเปียธาสัตเปียธาสัตเปรียสัตนั้นเบอร์นิยีเปียธาสัตมามัดเมียนในจราณสัตมวยเนาะจิกเกริยาอาธมาอัดดาสัตเตปัญญโยมยึดสัตสำหรับเนี่ยเมียนสอบโยสนัดมอดดักเสียดหอยเตียงคว้าวคว้าวคว้าวทะเลไอปลาไอเลือกกระดาอันนั้นโอปมาจังได้จ้ะอันนั้นคือหายสัตสัตสอบสัตใจสัตสนัดที่เมียนเรื่องรายเนี่ยสัตนึงมวยโยสนัดฟื้นพิษนายกับใบจงเขาบาลสลับมวยได้ตาขนมเรื่องศาสนาเยอะนั้นครูตีกับเนยถ้าโกนนั่งงอบนั่งกับใบวอดเอาน้ำเห็นไอ้โกนจอดได้ที่คลายโกนสลับได้ซากับใบวอดเอาสงบในตะลึกเตะโกนเวลามอขบาลที่ว่าสนับน้ำมอสัดจุ่มหมดตะใบขบาลชื่อคลายหามสระหามสระชื่อคลักสลับกระดอยตั้งดอลกิมเออร์สนับนั่งทัวร์ปีสไนน์กับใบอันนั้นสัดสัดสระสัดมวยตีทัวร์เอาระลงอปมาโดยกิทัวร์พลังคือบกซีมองตะเวียมตอนน่ะโล่งคือยอจุตะเธอปะบอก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 งาอะไรนั่นคือหาสัตว์เนี่ยฉลาดขบัดยังนั่งเวียมตอนน่ะโล่งคือเธอตะดอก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 อันนั่งสัตว์ได้สัตว์เธอเอารุ่นโล่งสัตว์มวยเตี้ยคือหาแต่จะเอาเช่นยีปีดามก็ทักเกะกอเลียนดาบไอตะเกะกอเลียนดาบใดมาคางกันตะลาวไปอันนั่งสัตว์ตะปีกอมดาตะลาวสัตว์นั่งจะเอาเช่นปีกอ้อมนั่งสัตว์มวยได้ไอ้เจ้าสัตว์มวยเตี้ยเมียนในธรรมะสัตว์เดายืนสัตว์เปรียนี่คลายมาปีปลายถ้าเสกจะผิดเสกจะกิเปรถ้าปรับปรุงสาวสอบเลือกตำกลางตำลางยั่วตำลางสัตว์สัตว์นี่โดยเปียถ้าอาภิสัยก็มาปีเสกจะผิดได้ไอ้สัตว์นี่คลายมาจิตขมายปีเสกจะมาจิตสัตว์เมียนในถ้าจะปุ่มหรือก็ตำลางรูปบังกอบังกาดเอาการจีรูปเรียงเอาไว้นานในมุ้ยโดยจิตสโลโลหะเทียทอยยมมาจักทวีจีรูปในรูปนุกอันนั้นเกี่ยหายสัตว์เวโจลขนองเรื่องสัตว์เปรียระบอกยืนนังไห้ฉันอันเลยยืนสัตว์เปรียเปะปอนเป็นนังเปรียเชี่ยเพียซาสังสกัดคลายเมาสังสกัดเกี่ยทับเรียปะไลทับเปะเรียขมายทับโปโดยโลกยัยตูรสับจังนั้นหรือแต่โลปอปอปอโลปอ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 อะปอนั่งตะเซปอนั่งรอนั่งเวียเปรียเวียเรียเปียเรียคลายจิมวยคเนี้ยไปเตยจิปอเอาแต่ละอละอนั่งละอปะไปนะโอ้ยสังสกัดทับเรียสำได้แต่เลื่อนเนี่ยดอกประสาเนี่ยดอกกูเอาเกลือกรุบกูเอาเกลือตำกังเกยอมมาดักขนมชัวตำนายมันไตรขมายถนัดหูปอนจวนปีประมวยม้อคือถนัดมันไตรตีเปรียอายยืนก็ทลอบเมียนปลาโดยเจียสำดักกรมเปรียให้จังได้ถนัดมวยขนมชัวมันไตรถนัดมวยติดเกปลาชิมวยหนึ่งเนียมมันเนียมสำรับสำกอลมนุษย์ในเกกรุบหรือก็วัดเท่าในเกกรุบโดยเกี่ยหาท่าเปรอองเปรซองเปรมหากษัตริย์เปรอเปรบาเปรแพะเปรโปให้จังเตอร์ดักระบบได้เกี่ยโกเลิกตำกลางระบบได้เกี่ยโกกรุบเกี่ยดักเปรได้ไอ้ขนมตีนี่คือสำดาวติเลิกเปรปุตเปรปุตเชี่ยไวเปรปุตคือเชี่ยมนุษย์มนุษย์มวยรูป
ดลบานต่อสู้สันซมบารมีมาจิจราจิตมาหายดำไปไอ้บานตรัสดังไอ้แล้วดอลตรัสดังคลายใจจิตประพุทธคือมนุษย์เนี่ยตรัสดังท่อดังปิดตกดังปีพิธีกำจัดบองบันสัตว์นสิกได้ตกเฮ้ยรุมลดตกบานหายช่วยดังนอมสัตว์เอาเจนจะตกมนุษย์นี่หายทับประพุทธประพุทธประองตรัสดังสายสปรัมประวัสสาสำแดงทอตูลมีนดอลสัตว์ตังอครุบจิตตตีครุบจรอละหอเตอตามในสายอัดเมนปินาก่อสร้างรูปจิมละปะองสักเมนเรื่องในเตียนเชพซาบอระเตมวยทาปเซนติเกาสอลทลอบก่อสร้างปะองทูปิคลำจันปนเนสราวิชิโรพอตังมันเคยก็มันเฮียนถาพระองค์อัตเมนนานาก่อสร้างรูปจิมละซะจังพระพุทธนั้นคือเนี่ยตรัสดังดอลตรูปพระพุทธเมียนในทารูปเนี่ยตรัสดังลงรูปเปรียรูปเปรียใจจิปีมวยเกี่ยวกับปฏิเตะมวยเกี่ยวกับปะเดมาปฏิเตะคือสนามกลมนูโดยจิกิกูเลยเจียงกูเลยกันนัดปฏิเตะนั้นเขาใส่บอลโตไอ้ขมายเยอะอันปฏิอามัจบอนต่อบอดเปรียบบอดเปรียบปฏิอานั่งไตจีเปรียบบอดยูยูต้องปบบอดปบบอดไอตึกใช่ปบบอดโลกยมสูตรมนโลกน้าวัดเปรียสมราวใช่ปบบอดโลกมาสูตรมนดาวตะโกนสูตรมัจบานหายปบบอดเช่นไหมปะหายจีเปรียนั่งเก็บบอดการกิมูการนั่งบานกิหายเปรียบบอดตามปบบอดนั่งเมาปีปฏิอาเปรียทัศนามเปรียทักมนูเอโนเตนี่ประมาณแบบแบบมวยเท็ดหายถ้าปะเดม่าคือรูปจำละเช่นอย่างเมนเจดได้จีเชิงใช่ปะล้อนั่นคือหายปะเดม่าดอถ้าปดถ้าปะเดม่าคือรูปจำละนั่นคือรูปปปดไอ้ดอละปดถ้าปะเดม่าก็เชียงเนี่ยฉลักเปรียเชียงเนี่ยสัตเปรียไอ้ดอละโยมมันบานจับอารมณ์นอนขณีทวายบุญกุมแปะเดม่าก็ทวายกุมเชียงฉลักเปรียเปรียอัตวายกรมเดทวายกรมเชียงปะเดมากอนั่งมนุษย์เต้เนี่ยฉละเปรียโดยสถาปัตเสียกอนั่งมนุษย์เนี่ยทวีสำนองสถาปัตเสียกรรมนั่งคือการเงินทวีสำนองนั่งกะเสกรรมการเงินทวีแสดงจำก้าดอลกะเสกอมนุษย์เนี่ยทวีปนิจกรรมจำนวนจุนแปรดอลตะเปลปนิจกรรมมนุษย์เนี่ยจุนจังจะนำตะกอพอจองนั่งจะนำมนุษย์เต้พระพุทธรูปปองก็ประณเปียนเตยเหมือนตอนเมียนนานาสางซอดอลเปลศาสนากลองเตยบุญรอยชนำเมียนสดัดมาองชมุกนิสกะสอยเรียกเนินก็ปัตตลิบดปฏิหันเดียสอบทั้งไงนก็นั้นคือจิติครองปัตถนาโยมเนียดจอปีกรงเวสาไหลฉลองกัดตามตะเลกงเพียทั่วตำนาเลือสเปียนมหาธรรมอันตรากันทีคือสเปียนดำเมียนจุ่มง่ายปมเปิลกะโลจอกปิสเปียนนังม้อยังบานเคยที่กรงมวยเลือปรอบนังหมดตะเลกงเพียนังได้คือที่กรงปัดถนัดไอสเปียนเวียนยำเปิลกะโลยมทั่วตำนาเบิดดาวทำไมเชื่องมาปรักไงตรองในตะเลือสเปียนนังไงตีกรองนังให้คือจะตีกรองปัตตลิบดขนองสมัยโบราณเมียนปรีเจียมาอังชมุกันในสกะเมียนตีปรักษามุยชมุหัสวะโคสะจีจนจีดกระดได้ทลอบตะกันศาสนาปริมดอลเปรจริยธลามาโจลกันศาสนาประพุทธก็เอาเยอบอลตือประมหากษัตริย์ทบอปประมหากษัตริย์พระองค์ได้จำรานในขนมศาสนาดตีเกมีนรูปจำละตำนางสำหรับทวายบงกุมเมียนอติเตปจะศาสนาประพุทธยังอตอนเมียนเทพองบ่ายยังยังกิดก่อสร้างไงก็จริยธารนอมคเนียพดุยพดามก่อสร้างรูปเปรียนั้งจับพดามเมียนตั้งปีปุตตะสักราชกลองเต๋อบุญรอยฉน้ำดาวิสดายกนิสกะนังตีปรักษาชมวาสวะโคสะในที่กรองปัตตลิบดปฏิหันเดียต่อรมลองมาติดบ้านมารอยชนำติดจับปีนังมาเจตเมียนกิกอสางไง
ดาวตั้งมาร้อยชั่นน้ำเตี้ยกิโกสางต่อติไรใบกุมนัดจะนอนมิลันนังเนี่ยกระเซ็นเด็ดเด่นปัญญาคณีคลังนะนั้นดาวแต่สดกรองมิลันจันปัญญาจมุ่ยเนี่ยกระเซ็นเชียร์ทลาจมุ่ยเนี่ยกระเซ็นจองโกสางเปรี้ยปันนัดทายโยชื่ออันระบออันมาเพื่อมันซ้อมนังตำไลปะอังกัวตะโรระบอเมียนตำไลมันนังตะโรยนะก็ได้ดอลปะอันปะอันก็จอมมาจมวยวิสกรรมเตวบดตะตัวเพรียตะโรทมอยมาเอามดตะบาดพนมเปรียสมัยอันนี้กิธาทมอกีไกมณีนุกิธาตกสำหรับสดัจจะแต่เนี่ยกีนกีมดมาบาดพนมเวบอลบานทมอมาดมปอเคโดยสดายบายบ้านยอทมอนังเมาเกี่ยหาถ้าทมอไกลมรกตไอ้ดลยอมาทมอนังวิรังนะมนุษย์ฉละก็มันซึ่งเนี่ยได้มันสกอลปะเพะเปรียปดก็มันซึ่งโดยปะอันก็เอาวิสกรรมเตวบดนังในช่วยเมืองกาเขาเตยฉละมนุษย์นังเตงรัววิสกรรมเตวบดจำปะเพะเปรียฉละตั้งโดยเปรียเชียงฉละเปรียนังบ้านเฮ้ยเปรียเนี่ยกระเซ็นก็ยอปะเทศปะปดตั้งปะจ่อตั้งนังเปรียนังเดลเมนตมหอมพแนนมาเพย์ปมเปิลถนอบไปเจาะคางสดำไปเจาะคางช่วยโอ้ยไปเจาะประเทศรวยหายกบประกาศกรรมวิธีมุ่ยติดเดลเกมันได้เมียนซอคือกรรมวิธีอภิสัยเปรียจับดามการกำนังได้กำมิลันนังเนี่ยกระเซ็นเนี่ยประกาศใส่เจียโคโซดเพื่อพิธีอภิสัยหนึ่งประกาศมรกรนังหายได้ละอนาคตตื้อนังบานมาสลบขมายนุดอลตะเปิลจังจับดามกอสังนังอภิสัยจำนวนปุตตศาสนากลองเตยปรามโรยชนะเมียนพิธีอภิสัยคืออภิสัยประกายมรกตหนึ่งรูปเปรียก็จับพระดาวเมียนเกกอสางลางยังเคยราชนาบดอย่างจราญรอบได้ปืนสดามเมียนปมบุญราชนาบดดาวสังขัยเมียนปมใบราชนาบดตีมวยวิตรกะมดเตรียปองกงสมาธิปุตตะพเนนเป็นประบาดประหัวสดามดั่งเลือประหัวช่วยประบาดสดามดั่งเลือประบาดช่วยโอ้ยทำไมปนิดนี่เกี่ยหาท่าประพุทธรูปสมาธิและขณะตีตีเกี่ยเอาชั่วโมงท่าประพุทธรูปมีระวิจัยคือปองจันมีหาท่าภูมิสปะกะมดเตรียคือปองกงปุตประพเนนเป็นประบาดประหัวสดำสมยองจึงอลจอกร้อมเอ้ยประหัวช่วยด่าเลอประบาดทำไมบันจึงอลจอกร้อมถ้าจึงอลโยแผ่นได้ทวีจิสะใสได้เมียมาพันปองนู้พระองค์จึงอลโยแผ่นในทวีสะใสพระพุทธรูปตีใบหาธาทอมมาจักกะมดตรีโดยเอาไว้ได้ประกุนเจ้าองค์มาจักทลาทลายบัญเจขนองสันตระกถาปีคางดามคือพระองค์สมไดทอมมาจักสมไดประทอดเตสนาดำเมียนประหัวจิกายวิการูปกลายคลาจารกอสังปัญจวกีพิเขาหนึ่งกุยจิมวยพองได้ปดปะพเนนเป็นปะบาทเลือกกายวิกาล้างดำใบสำแดงปะท่อนี่ปะปดรูปตีใบหาถัดท่อมาจักกะมดเตรียปะปดรูปตีบุญหาถัดปัตราตีนมดเตรียคือปะอ้องตรงนิมนต์บันบาทโชเอาบาทเอริยาบดคลุมจิปโปน่ะนั่งยิงเคยเอาบาทนี่คือปะปดรูปตรงบันบาทราชนาบดีพรำคือพระองค์ตรงตุ้มหาวตาไซยเนี่ยมดตรีหรือก็พระองค์เปรนเปียนเพียงพงาตะขังสดำปรุเชตมเนจในมนุษย์ออกกันแล้วเพียงพงาตะสดำจังกิธาเนี่ยได้เมียนบุญประเภทตมเนจเมียนบุญประเภทใดเนี่ยได้เบธามายุบจังดอกปีมองมายุบนั่งกิจใจจีบุญยิมบุญใบดองดับปีมาเยี่ยมเมียนใบเมาใจเจ็บบุญพนัยคือบุญเยี่ยมแนะนำมาแนะเมียนในไซโจจัดเด็กปิคบาลผลลบตอละทั้งไงเรียบานทีเนี้ยนั่นนั่งเบอร์มันขยมเกย์เต้เนี่ยหรือก็ไปกับปอกไปดาสิสมเตียนเกย์ไอจังเตอร์อันนั่งในไซบอมมนุษย์จังเบอร์ทำมนุษย์นั่งในไซเด็กปิงตังปิดามาทำปิคเมย์ยังมันเย่ที่ปลุกมนุษย์วัยคเมย์เตรกาตำในครุปันนั่นละปิงวัยหายเนื้อแต่ตังติขบาลประลบตลอดทั้งไงเรียกให้มนุษย์นั่งประหารที่มันทะเนียประมาณเท่าเบอร์มันขยมเกยที่สมเตียนเกยพองกลมดังแน่มนุษย์เนี่ยเด็กบุญเยี่ยมตอนละมนุษย์เนี่ยเด็กใบเยี่ยมมนุษย์นั่งไอ้จราเนี่ยจิมนวลเนี่ยเราแต่ตัวเตียนขมายยังหาทะเนียเราซีเนี่ยลุ่นเนี่ยเดาเนี่ยคลาเลงตังติขบาลประลบปนละเงินล้างเกยพเนี่ยดักตุ่มนึงยึดดาบซารวยอ่ะ
เนี่ยคลาสประลบล้างตอนสมรานเนี่ยอะไรมันคอยจองสไปจองตะกูลในห้อยปรักล้างในตะบอยมวยฉันก็ได้ตะใบเยี่ยมเด็กอันนั้นเนี่ยรอจำนวนมนุษย์ประเภทตีใบเนี่ยได้ตะปีเยี่ยมเด็กจราจรเนี่ยปราดเนี่ยศึกษาเนี่ยสราวชีวิตคือเป็นได้กรุกรอนในไฟมนุษย์นั่นคือจังเอาแต่ได้ตะปีเยี่ยมจะนำมือโกนยังเนี่ยจะดังอ่ะดาวตะเนี่ยมันเนี่ยติดได้ตะมาเยี่ยมเด็กนั่นนั่งปุกกรุกรองปฏิจีเมเกจิสดัดเอจังเธอเคยจะสงอมสงอมปะขมิ้นลุ่ยที่ยุบล้างโดยเพลิงแช่จังกึศปีนี้กึศปีนู้เธอไม่ดำใบครุบครองดักนอมเกนังรอมาเชียวบายสอบอย่างนี่คือตำเนยเนี่ยได้เมียนบุญประเภทไอ้ตำเนยกิธาเมียนบุญประเภทได้ตำเนยได้พกับกิธาตำเนยเดริชานโดยเจ้าโกกับใบกายชมาเวียดได้วิจัยปีพกับเตมุนเพื่อมาทงาเตเพลียมเลยไอ้ตำเนกเด็กพงาก็ท่าตำเนกแปลกดาราไปตำเนกเด็กเพียงมาคางช่วยก็ท่าเนี่ยบริโภคกามกุลดาราแต่เนี่ยเพียงพงาแต่สดำก็ท่าเนี่ยออกกันเลยจังไซยันะมตรีปปุตตรูปปองเพียงพงาแต่คางสดำจินิมตรูปในเนี่ยออกกันเลยปปุตตรูปตีปมวยหาท่าอภัยยมตรีคือปองปฏิญญาภัยปุตปพเนนเป็นปบาทก็เมียนตรงชอก็เมียนปนรีปหอตะคางกลายอึงเจดาวตะปปุตตรูปมวยติดเกี่ยหาทวเรียมตรีคือปองปฏิญโปเนี่ยดาวเกมสนมโปปองปองอนุญาตอ้อยปองเรียปองตะคางกลายได้ชอก็เมียนปพเนนก็เมียนปนสมยองชอกรามใช่ไอ้ดาวละปปุตตรูปมวยติดตีปมใบคือปปุตตรูปเปราะเนียตามไอกระซาบอสตันเปรย์จันทาปปุตตรูปเปราะเนียคือจิราชนาบดเด็กขมายโรคเคยมุนเกดาวโยลมนอมพระองค์คงในสระมือจิลันเมียนเนี่ยมาปอดเรียงพระองค์ก็มาจะตักตักเพียงหายบางปะเปียกรอปีเลื้อปนยังเทวตักดันเนี่ยรุมชุมบินพระองค์บางแปรมือมันเคยกิจในดันเนี่ยในปีกรอมพระองค์คงปีเลื้อหายบางปะเปียบังในขนมประสาทขมายังยังโรคเคยตั้งปีโบราณมาคือปปุตตรุปเปราะเนี่ยแต่เมียนวัยจุ่มนะเชียงเกลือปีพบโลกได้ปฏิเกอตอนเมียนโดยเช่นปปุตตรุปเปราะเนี่ยนี่คือจิระบอกขมายการมนบรติเกเทวจุ่มลองตามยังเหมือนปปุตตรุปตีปมบุญบัดบัดเคยเคยจุนเมียนจุนอัดคือปปุตตรุปเปรศอาไม่ตรัยพระเสียไม่ตรัยในขนมศาสนามหายานพระพุทธศาสนาคือหาท่าอวโลกเตสวาระหรือโลกเกสวาระคือเชื่อพระพุทธในตรงเครื่องในลายจิตตัวองเตวบดสันตสัตเตวบดไอ้นอมันตอนบานตรานี่ยังหาท่าเปรียตรงเครื่องตามปัจเจกพระพุทธรูปพระเสียไม่ตรัยโพธิสัตว์พระพุทธรูปจับดามก่อสร้างเมียนให้ปันแตนในประเทศขมาเยืองได้โจลมาประเทศขมาเยืองนี่บานเมียนและคณะใบยางพระพุทธรูปการเนินเดียที่ไม่กบขมายังเมียนได้ถ้าตีมุ้ยเมาดอยเนี่ยจำนวนยังโรคเคยเนินตามกบปงพายมุ้ยจำนวนจิตตุเนี่ยตุนองจิมุ้ยอันเดียสมัยโบราณกบปงพายโอแก้วกบปงพายตามพลังช่วยมันเลยอยู่กบปงพายโอแก้วคลาหากบปงพายออกไอ้วในขาดกบมูลซอเนาะได้เจอกระปงพายทมนอมตำแหน่งจันโจลเนี่ยมอจำนวนไปดามกิดดักพระพุทธรูปเลือสัมปือมอกรบโบเชียไกรโลเวนเล็กสัมปือสลับเชียบานโบเชียเปรียงเกได้ให้มาย่างเปรียงกงเลือสัมปือนั้นปากแก่ปะหายมันเล็กเต้เกฮันท่าพระพุทธรูปตีปากะสำหรับตีปังได้ขมายังฮันท่าพระพุทธรูปตีปังก่อไออาซอคังอันเดียเกจะจัดให้พระพุทธรูปตีปากะยังโรคเคยมีนสอลปปุตตรูปในตามตีสถานเส้นเส้นได้เชี่ยกลายเนตัยตะเนจิมนุยนี่มุ้ยเมาดอยเนจิมนุยและขณะตีปีเมาดอยขมายยังแจกเทอได้ขมายยังนี่แจกนะขมายยังเทอประสาทขบัดขบูจิมละได้ปฏิเตงอจุมเป็นยังขมิ้นตอนปฏิเนาเทอมนเนยังยังอดเมนตัยจิมลองเกตัยคือยังประกาศเอาไว้เอาไว้ได้เกมันตอนเมนซอมมนเกตังอดมทมอมันดังทันเลยนาที่แขกนากรมีนได้แขกปรีเวงกรมีนประสาทแขกตะไคร่กรมีนประสาทไอ้บุษันจะโยทมอปีพนมกระเลนแม่น้องดักอ่ะไม่จนจะนอนน้องกูขมีนลานเท่านั้นไอ้สตูยังไม่จะทัวประสาทเลยปรีเวงเลยละหดดรอตนากรีกรมีนดลกรีกรมีนแขกสวายเรียนกรมีนบะมันฉันก็ติดโต้มวยปีประสาทไอ้สัตว์ทมอผู้ทมอพนมทมอผู้ให้มันดังทันจะโยระเบียบไหม
ขมายืนนี่เจ็ดเวอร์ครวนไอ้โดยจิตตะขนาวตื่นลางเกียบประมาณไงเจ้าประมาณไงลางจัดจัดม้าตรองจังตัดไอ้บานตัดมาหอยชูอบปงไอ้ปลาเอ็มไอ้ดอกอบปงหอยเวนเดอร์ตลอดดักสบอปปีดอกตะบานม้าตกบานยุกโกไอ้ทัวสกอสกอเมียนาเรียวพังเมียนารังพังเฮ้ยนานาตัวเนี่ยพังฮับไอ้ตัวเงยปีสาวไอ้เลยจองเชิญน้องจังบานทักขมายืนปีดามเจนะทัวประหกหกมาชนามตุลมาชนามโดยชนะหายขมายืนก็เจ็ดเวอร์ครวนไอ้ได้เจ้าแสดงกับปุตตรูปเพราะเนี่ยเจ้าดำนั้นก็ขมายเนี่ยนอมเทวเมียนไอ้กษามุ่ยในยีปีประวัติกับปุตตรูปปุ่มขมายคือปรังสลายจิรโรคเฮ้ยขมายเจ็ดเวอร์ปุตตรูปปุ่มแล้วปุตตรูปยืนขนมทั้งไงเนี่ยปะปะได้มาสมแดงทอมมาเจ้าก่อสร้างได้อายุดำบรรดชนสีรุ่นเนี่ยตำนางเรียกบรรดลขัดกันดาลพร้อมแตงโลกจุ่มติ้วเอียงบุตรที่หนึ่งบดพร้อมแตงโกนจ้าอือปอไอจังโยมยึดพุทธบริษัทขมายยืงมีนประวัติก่อสร้างประพุทธรูปนี่มาจราณหายจังขมายก็เจ็ดเวอร์ครวนไอ้นั้งมวยและขณะมวยขมายเจ็ดเวอร์และขณะตีใบทำเมาสกขมายการมีนดาวใจดอนดาวใจดอนนั้นคือมีนกาปังตามสมปือโดยประกายมรกรนี่ដែលកសាងបាញ់មិញនឹងនៅឥណ្ឌាមានសង្គ្រាមយកពីឥណ្ឌាមកដាក់នៅប្រទេសស្រីលង្កាពុទ្ធសាសនាកន្លងទៅឆ្នាំ1560ស្រីលង្កាមានការរីកចម្រើនខាងបកប្រែគម្ពីរដីកាសរសេរជាក្បួនច្បាប់ជាអក្សរឡើងប្រទេសផ្សេងផ្សេងគេទៅចម្លងគម្ពីរហ្នឹងប្រទេសភូមាឬក៏ប្រទេសលាវស្ដេចធម្មានុរុទ្ធចាត់ចែងអ្នកប្រាជ្ញទៅចម្លងគេដែរចម្លងបត្រៃបីដកប្រសង20អង្គទៅចម្លងរួចបានបត្រៃ3ដកដាក់សពៅមកសពៅ2ហើយឃើញប្រពុតរូបហ្នឹងនៅប្រទេសស្រីលង្កាក៏សុំហែមកភូមាដាក់សពៅមកវាមកប៉ាងខ្យល់ព្យុះកដាលសមុទ្រធ្លាក់មកដល់ស្រុកខ្មែរទៅធ្លាក់មកទើនៅខាងត្បូងប្រទេសកម្ពុជាឈ្មោះខេត្តបទាយមាសនៅក្នុងតំបន់អាស័យកែវហើយនៅខាងតំបន់បទាយមាសហ្នឹងមានស្ដេចត្រាញ់ឈ្មោះពញាមេត្រីឃើញសពៅនឹង2មកដល់មាត់កំពង់ក៏នាំគ្នាចុះទៅមើលឃើញព្រះឃើញបត្រៃ3ដកនឹងប្រសងអ្នកប្រាជ្ញក៏និមន្តលោកឲ្យគង់នៅនឹងលោកក៏ឃើញថាប្រទេសនេះគេកាន់សាសនាដែរពីព្រោះសាសនាប្រពុតផ្សាយចូលតាំងពីពុទ្ធសតវត្សទី3គឺ309ឆ្នាំជំនាន់សោណថេរនិងឧត្តរថេរមកផ្សាយម្លេះប៉ុន្តែអត់ទាន់មានកាពីបត្រៃ3ដកទេចេះតែតតមាត់ចាំតាមគ្នាអញ្ចឹងទៅហើយគាត់ចម្លងអីសភៅដៃបន្តិចបន្តួចស្ត្រាបន្តិចបន្តួចអត់ទាន់មានបត្រៃ3ដកឥឡូវបើមានបត្រៃ3ដកមកក៏តំកល់ទុកនៅនឹងឲ្យតំណឹងទៅព្រះរាជាសៅរាជនៅអីអង្គរវត្តអីនោះគឺព្រះបាទសូរិយាវរ្ម័នទី1ឬក៏គេខ្លះហៅថាព្រះបាទបទុមសូរវង្សជាស្ដេចចំនួនទី11រាប់ពីបឋមនាងនាគពនាងលាវយីស្ត្រីសោមាឬព្រាមកៅឌិនមកហ្នឹងព្រះរាជាសូរិយាវរ្ម័នទី1ក៏ជ្រះថ្លាណាស់រៀបចំឲ្យគេកសាងវត្ត5ក្នុងសម័យនោះវត្តមួយឈ្មោះវត្តលង្កាសម្រាប់ដាក់ប្រកែវមរកតវត្តមួយឈ្មោះវត្តលង្កាតំកល់គម្ពីរបត្រៃ3ដកវត្តមួយឈ្មោះវត្តពុទ្ធមានបនតំកល់ពុទ្ធប្រកែវមរកតវត្តមួយឈ្មោះវត្តពុទ្ធកោសាចារតំកល់អ្នកប្រាជ្ញដែលប៉ើងតាមសំពៅមកវត្តមួយឈ្មោះវត្តអណាឡោមតំកល់រួមប្រជុំចាមរបស់អាសជីជាក្រុមបញ្ញវគិយភិក្ខុវត្តមួយឈ្មោះវត្តកែវប្រភ្លើងតំកល់កែវប្រភ្លើងនេះរឿងរ៉ាវពីសម័យបុរាណដោយសារយើងធ្លាប់មានប្រវត្តិបែបហ្នឹងហើយបានជាព្រះបាទពញាយ៉ាតយករាជធានីមកតាំងនៅភ្នំពេញមកហ្នឹងមានការកសាងវត្តជាហោហែមកដាក់ឈ្មោះឲ្យដូចរឿងរ៉ាវហ្នឹងដែរបានជាមានវត្តពុទ្ធមានបនវត្តលង្កាវត្តពុទ្ធឃោសាចារអីចឹងដាក់តាមលំនាំហ្នឹងញោមញាតក៏វាស្រាប់តែព្រះរាជាប្របាទធម្មានុរុទ្ធគេដើររកកពីបត្រៃ3ដកគេប៉ើងបាត់ទៅឯណាបាត់ព្រះទៅឯណាគេត្រឡប់មករកឃើញនៅស្រុកខ្មែរគេសុំយកទៅវិញព្រះរាជាយើងក៏សុំពញាពេលថាព្រះអង្គហើយសុំទុករយៈកាលពញាឲ្យទៅ7ថ្ងៃទីខ្ញុំព្រះអង្គនឹងហាយយកទៅថ្វាយដល់ព្រះរាជាគេយល់ព្រមគេទៅបាត់យើងហៅប្រមូលអ្នកប្រាជ្ញចម្លងបត្រៃ3ដកទុកទាំងអស់ចែកឲ្យវាគ្រប់ខេត្តចំឡងបត្រៃ3ដកចែកឲ្យគ្រប់ខេត្តអញ្ចឹងយើងអត់បានទៅចំឡងពីគេមកចូលមកឯងម្ដងចូលមកដល់ប្រទេសយើងឯងបត្រៃ3ដកយើងបានចឡងចែកគ្នាទុកជាឯកសារសម្រាប់ប្រទេសយើងទល់សពថ្ងៃទៅស្រាប់តែដល់ថ្ងៃហែទៅស្ដាច់យើងស្រឡាញ់ព្រះនឹងណាមិនចង់យកព្រះទៅសោះបកែមរកតនឹងស្អាតប្រភ័ក្រដោយព្រះមែនតែនអុជធូបបួងសួងថ្វាយអង្គមស្រាប់តែចេញឈរពន់រាំងសីឲ្យទាំងថ្ងៃ
ถ้าพระองค์ไอ้พระองค์คงในประเทศขมายถ้าพระองค์ปั้มตื้อไอ้เช่นชาวปอนเรียงใส่ปริกปริกปริกโดยที่อารมณ์จบนิมิตเคยจังสดายอัดหายตื้อเตยโยตาปะไตรใบดอกตื้อแต่ดอกสดายเกก็สัวไทยนาพระองค์ถ้าประปุตรูปมาองค์ตกในประเทศขมายถ้าพระองค์บานตะไตรใบดอกจังก็จังทั้งสดายเกก็โยรมขนมสมัยกาโนปะไกมรกตบ้านมาเชื่อสมบัติประบอกปฏิฆมายืนคือเชื่อประเพณีประดับฉลักโดยเชียงเกให้ประจอบประดับใส่ระดับเทียบเชื่อประดับน้อมอภิสัยมุนเกยโยมยึดปุถะบรสัตอาศัยแห่งหนึ่งให้บ้านจำเนกาลกรอยมติเมนกาก่อสร้างประบรมเรียจิวังเกก่อสร้างประเวหีมุ้ยหาชมุท้าประเวหีประแก้วมรกตนั่งดาวสายยืนคลอบจวบหมอนั่งดาวใจดอนอย่างใดคือเนี่ยประคุยมาดาวใจดอนเมนมาประเพณีใดสมใบแต่ประปุตรูปประปุตรูปบุญมกได้เมาตามเลยเยอะดามกกินได้เมาได้ยีโดนเป็นเรือบานนั้นก็เมาได้ใจดอนได้เตียงมันใจอย่าล้างโซโอล้างกุ้งมันล้างดามกกินนั้นได้ผมเตือนนะเนื้อตะซิลซิลซิลปีมกเป็นนั้นยีเป็นกดเคยยังเอากี่เตียงเตียงมันเมาตัวโลกวัดล้างกาโลกตาน้ำแจ๊ดังขบวนเตียงยาตื่นวัดไอ้น้องเปรตประกองยาตื่นดักตื่นหนึ่งดักตื่นหนึ่งเปรตเปียกปลอดไม่ใช่เปรตเปียกปลอดเปรตเปียกปลอดนั่นคือสับไงที่หาเปรตเลียบมาปีเปรียเชียประสบบทหนึ่งนงต้องจัดตกทากลายยังเอาเลียบสการะเกิดเอาเปรตเปียกปลอดหาเปรตเลียบเป็นเมียนชิมูยังทางนั้นที่หาไรสักนั่นมาปีสัตย์โซริยาวปอนั่นโลกสกุลให้เก็บบูชีสอบโลกให้เงียบสัตย์โซริยาวปอนั่นคือเปรียอะไรอยากสักดาลเก็บบูชีให้เกิดฟื้นเมียนกลายบูชีนั่งให้เกิดก่อสร้างวัดกลายเมียนนั่งชั่ววัดอะไรอยากสัตว์ในตัวเราสอบไงจังทึกหาอะไรอยากสัตว์มาดองคางเปรตประกองไงน้อตีนลางตึกลางรุ้ยบานเกิดกัดดามกะกีนั่งเฉียปีฟื้นเปรียปีอ่องมาอ่องดันในวัดพนมมาอ่องดันในเปรตประกองไอ้ตำนานคณีจมวยนั่งวัดพนมก่อสร้างวัดเปรตประกองนั่งได้โดยเช่นนี้เปรียนี่ก็เปรียบุญมกได้มานั้นก็มาดาวใจดอนได้ให้โยมเมื่อกันนะนี่ก็ในจังเรื่องล้างที่เรื่องใจดอนในขัดปริเวณปิดดามเมียนวัดรงตำไรกิธาเปรียได้ตึกมาวิสระเลี้ยวกิริบาลจังได้โดยเช่นนี้เมียนมาดาวใจดอนก็เมียนจังสลบดาวคล้ายประปุตรูปเมียนขนมปฏิกรรมวิเชียดาวใบแหละขณะตีมวยมาดาวเนี่ยจิ้มนุ้ยตีปีขมายังเจ็บประกาศโคลนไอตีใบมาดาวใจดอนไอ้เรายืมกะประกาศประปุตรูปได้ครวญยืมคือทัวปิธีสัตเปรียตาปิธีสัตเปรียนี่เมียนในธรรมะถ้าปิธีสัตเปรียนี่เมียนในธาก่อสร้างยุสะสำหรับครวญยืมได้ก่อสร้างเดชะสำหรับครวญยืมปลุกประปุตตรงสำแดงทัพปุตทบูเชียมหาเดชูเทมบูเชียมหาปัญญาสังขบูเชียมหาทนนังបូជាប្រពុតរមែងមានដេជាច្រើនបូជាបធររមែងមានបញ្ញាច្រើនបូជាប្រសងរមែងមានទ្រព្យធនច្រើនហើយដេជានឹងស្អីគេដេជាហ្នឹងថាដេជាហ្នឹងអំណាចការខ្លាំងតកែភាពអង់អាចគេឈ្មោះកតយុសដែលឡើងខ្ពង់ខ្ពស់ជាងគេនឹងហើយដេជាហើយបើមិនស្គាល់ដេជាទេគេហៅដេជោដេជោនឹងហើយគឺដេជោនឹងគឺដេជាគឺអំណាចហើយអំណាចនឹងបានពីណាមកถ้าอำนาจนั่งบานปีเกก่อสร้างมาอำนาจนั่งเวียนพรำมนุษย์เมียนอำนาจเมียนพรำประเภทโยมจำเมินนะตีมวยใส่ละเดียะมนุษย์นาปะกายคันกันสลมนุษย์นั่งเมียนอำนาจทวีตำนาดาวเตือนนักขมอยเปรียบซาจะรุดเปรียดอ่ะอัตเตอัตเห็นเบียดเบียนจมวยเลยชวนกาลยืนเมียนสลพรำจำสลปมใบดาวเตือนตามดามชื่อดามปรีคลองทวีเมียนอรุกอะไรเมียนปรีบซาจะมนุษย์เซ็งเซ็งวิอัตเห็นเลยไปเลยยืนไปห่อรุดกินเจนพลอยยืนไอ้ไอ้ดาวยุบเคยแต่เพลิงปรีหอชวอกบักสอดฉลองรุดเกดายตามปิดกิคลาดยืงสอดไอ้คลาดเกดายเรื่องขมเอาไอ้นี่ยืงถอยเอาแต่คลาหันกลมแต่คลาดเวียก้มคลาดยืงเนี่ยปัญจมพุเนี่ยเมียนซัลเอาแต่ทายืงเมียนเดชียดาวทั้งอามนุษย์คลาดนี่มวยตีปีกุนละเดชียมนุษย์น่าได้ทื่มปืนละอ้อชราอันมนุษย์นั่งเมียนเดชียเตยน่าก็เกิดกรุบเตยน่าก็เกิดสลังสมัยเตวดาก็ไทยอาซาได้เคยเนี่ยไกรกรอกำซอดแจ๊ใจดำเละแจ๊ทวีบอนซันเตียนอ่านหนูครัวสันดาวเราเนี่ยเราตีมนุษย์นั่งตีเมียนเดชียมือแดดตีใบเกฮาธาปัญญาเดชียมนุษย์ได้เมียนปัญญาดึงขลุ่นจานตัวใบการโกนเนี่ยไกรกรอกำซอดตีบำพอดกินเลือกตำการเติร์ตบานขปูโดยจิตตัวองแปรมหาสดเฉดามโดยซาตเมียนปัญญา
ไอ้จังโยมเมื่อเนี่ยเมียนปัญญาคลายเจเนี่ยปราชญ์ประวัติสันตโกนเนี่ยครอในเพื่อชราปั้นนักเมียนปัญญาตีบมพดกิบาลลังพวกเมียนได้เจียตีบุญเกี่ยวชิมัวหาวิธาทอมมาได้เจียมนุษย์น่าได้เจทอชราเมียนทอหนึ่งครวญชราตัวอังโดยเจียวิทูเนี่ยบันดัก่อนแต่เมียนทอหนึ่งครวญชราเจสัมไดทอเจไอสัตย์โยมมาตกเจียบดงสำหรับปฏิชีเนี่ยปราชญ์สำหรับสัมไดทอบำบัดในสิกได้ตกระบบปชีรีหนึ่งระบบพระมหากษัตริย์โดยเฉพาะยังเมื่อประซองครูปองได้โลกคนเจ้าหน้าน้ำมันดังที่ปนดังตลกบุญเมียนทอหนึ่งล้วนยังกรุบลูกได้ยิมเมนเดชีลังยูลังสะดอริชีคณะดอสมดัดซองในที่นั่นคิดนะในฮะเกี่ยวกับทอมาเดชีเดชีมวยติดตีพรำหายถ้าป้อนยาเดชีเดชีการลังได้บนระบบกีอันนั้นการดำมัดอปมาธรรมภูมินี่เมียนมนุมารอยเนี่ยหากเจ้าอิรุมีมันเนี่ยครุบครองตาหน้าจีเนี่ยครุบครองคือเนี่ยเมียนเดชะนงไงเนี่ยเมียนเดชะตะบานเพื่อเมพุ่มบานเพื่อเมคมบานเพื่อเมสระบานเพื่อเมแคดบานเพื่อไอจะด้อมบานเพื่อโลกจุ่มเตี้ยบานเพื่อออกเนี้ยบานเพื่อเชี่ยเนี่ยครุบครองเชี่ยใส่ไทยกับปะได้รอโฮดดอลรอดมันไตรเนี่ยยุรอดมันไตรประเทศเนี่ยถ้าปะได้ประเทศรอดผมมกรอดคือเชี่ยมนุษย์แต่เมียนเดชะไอ้เนี่ยเมียนเดียขนมมาจิ้มน้ำยืงอัดเดียเกเมียนเดียเชียงยืงเวทรือแต่เกเมย์ยืงจังไฮนี่ใส่บอลยืงเวทีบเชียงเกกะลายืงลางเลยเกอัดกาเต้แต่ลางเลยเกต้องเป็นเมียนปัญหาจังไฮนี่ใส่มานายครุบครับเต้าแต่เนี่ยเมียนเดียเดียนั่งการปีหน้าถ้าการปีกาก่อสร้างเปรียได้ปอนยาเดียเนาะก่อสร้างเปรียปีมลการมอมรอยเนี่ยโดยเนี่ยมาภูมินั่งไอ้เนี่ยเมียนไอซ้ออันบานเปรียมาอ้องเออบ่จังขยมเมภูมิไอ้เนี่ยน้องมาอ้องขยมมันเนี่ยปีอ้องเออจังเมคมเด้อเอ้ขยมมันเนี่ยใบอ้องจังเมสลบเด้อปีขยมบุญอ้องเมขายเด้อปีขยมนั่งเปรียทัวปีเมียปีปิดปีสปอนในที่นั้นไอ้จังรันไตรไปดาวเด้อขยมมันเนี่ยมรอยอ้องสบายตมองเด้อประมาณจังเดชะวิริยตามลำดับเนี่ยก่อสร้างเปรียคือก่อสร้างเดชะครูนไอ้โดยเปียธาปุตตะโบเชียมหาเดชูโบเชียปปุตรมเณรเมียนเดชะชราอันเดชะคลังเนี่ยได้เกิดกรกโจจัดโบเชียเปรียบานอยู่สะตั้งปีปัจจุบันเรื่องนั้นไปเจงแสดงตั้งไปสมัยเปรียเนยเมเลกาเกี่ยวครองพกาตุทวายปะบาทปมบิซาดาวตามพลอยเคยเปรียบาจับกามลิ้นนั้นทวายตะเปรียพกามลิ้นนั้นอดพร้อมชิวเนื้อตาหาไปเลือเปรี้ยด้วยเมฆมุมอย่างเชียร์ลาไปบ้านมาได้ทิศกามลีนเนื้อตาหาแล้วช่วยไปเลือเปรี้ยอดพร้อมชิวเชียร์ลานะปลื้มรวมปลื้มสบายแสบแต่ปปนเนี่ยนอพยายามขลุ่นพระใดอันเถื่อนนังวัวห้อยพระใดอันเถื่อนจังอดบานเต้นะดังดอกสดายกับบดก้อแล้วอันเถื่อนไม่กับมอยกับบดก้อดาปราบเกียบองเอาเนยขยมไหนนังพระใดขยมอดมีไอเตะโตงไอเลนขณีไอแรงพอดายย่าขยมแรงพอดายย่าอเมริกาตอมคดีได้นักทับบุพดายเมียนโตเฮียโตตายถ้าอันมันโตเฮียมวยได้เมียนไอ้นักดังดอลสไลด์สไลด์เชียร์คลากันนักหลังเลือกตำกลางตำลางยูตำลางสะบานรงวอนจิตีกอบจัดยมเมื่อคะแนนบานยูนองปัจจบอนปปุ่นนี่นักเคาะจัดแต่เต้ขอกมาจานได้ยมเมื่อคะแนนจังอ่ะจังบานเกโจจัดโบจีเปรียตังสระตังสระบานจีเมียนเรืองโดยตาจูจูเนียงมัทธดาลูกยายได้สกอลตาชุชุได้หลับจูบเนื้อปิงกาวตาชุชุเนื้องามัทดาขมิ้นสะอาดบานพระได้จ่าเจนาพะไฮตาชุชุจ่าเจงอธรรมาติดไอ้บานพระได้จ่าเกตนาลเจในขนมจิลียาผิดไซตำนาธาปิมุนกิโยปกามาโบเชียเปรียโบเชียเปรียปัจจัยกระปุกไอ้เนียงอมัตดาธาบัดเต้ทวายเปรียทวายปจิกระปุทวายประซองบัดยอปกาสร้อยได้ยอกระจักระจักเตบ้านให้ดักตาปกากระจักระจักทวายเตบ้านให้บัดปกาสร้อยให้ไอเกกินนอมคณีทวายสร้อยดอลละกีบานพระใดประปุนมาสร้อยพระหัลคณีให้ดอลตะเปียอมัตดาบานพระใดมอหยับตะมองอยู่มือจินักพระหัลตาจู่จู่จักยิงอธรรมาติดอันนั้นเวจังบานเกจโจจัดไฟกาสระไอ้เสียปนอลทั้งไงคร้อยตาจิจุสลับตื้อเนียงบานพระใดเขมรมาคิดท่าจอนั่งไม่ได้คิดทานนั่งเมาปีเปลคร้อยมอเนียงพญาลึกโยกาสระมาทวายเกมาดองบานเจ็บบานเมาเขมรวิ่งจังเกจโจจัดโบเชียบานพอลขนมปัจจบอนเนียงมันเนี่ยตื้อดำกาไอ้ดั่งนมใบดมตื้อตะเบกามันเลยสลับแต่เคยเปรีย
บันบาดปองเยียงมาจมวยเปรียหันนั้นโยนนมใบดมแต่ดันนักทานดาบานฟื้นบอลในไงนั้นชูเปรียหล่อนะเมียนนมดักมองดักปองกับตัวห้อยกราลอาสนะชันชันห้อยปองอันย้ำอันนอนสู่แต่เรื่องไอ้บานอันย้ำถ้าเนียงนั้นติดติดบานเกียร์แกมหายใส่สบายเสียแต่เนียงสบายหนึ่งบอลดักแต่รวยย้ายแต่แบ่งมันลิขิตแต่ปิชเรียงมองอ่อนมาให้กันเกิดแต่บานเทบอลมันต้องเกิดแต่ปิชเรียงเชียงควายควายสำเร็จนั่งเวียบปูตรุงเมชเรศสมอดชอลแดดแดดกัดเลยจองเปรตติโจติเชียสดายแต่กระปงเลือกตอบมาไปเชียบางไงเนาะไอ้ตะบอลโจติเชียสดายสดายเชียงงอเชียสำเร็จใส่กระปรัวมาเลยตามรอเมินมาจากสำเร็จนั่งไงน่าตามรอเมินมาขมิ้นใส่กระปงแบบกามาเลยโยสะอาดผ่องเมื่อจอมเมินล้างเกย์หายทับปลอดติปอดสลันบดาวแต่ดังโยเนียงดังตั้งทัวเชียแกะมาหายใส่บ้านเชียแกะมาหายใส่คือเนียงมาลิกาเชียแกะมาหายใส่สัตว์โยมเมื่อกันให้โบเชียเปรียบานพอลงปัจจัยบอลเพลียมจังบานกินยมจังอ่ะแล้วยื่นกับบานโบเชียคือหาถ้าปุตตะโบเชียนั่งเมียนปีพนายโบเชียมาพนายปฏิบัติตะโบเชียคือการทัวตามปองโดยเชียการซาสัลปรำจำสัลปมใบกรรมมาบอดดอกไอโดยเชียอามิสโบชีคือบ้านดอลกาโบชีดอยพกาดอยพญีเครื่องกอบเครื่องไอศพแบบยางจังตื้อจำนายเมียเป็ดจำนายเลยกะกอสางชิรุเปรียนั่งหาถ้าอามิสโบชีไอประวัติเนี่ยได้กอสางตั้งปิดดาวมานั่งสัตว์เปรียนั่งเมียนตั้งปิสมัยดาวมยมปีจนอนประปุตปีโบราณธรรมานิเตียนมันแตกดำใบปมเป็นตักจัดอานิซองระบอยโยมยึดนั่งประจบกรรมวิธีเมียนในมณฑลสองบรรดาได้อะไรได้โยมเนี่ยเมียนปุ่มมาปีเนี่ยหอยบานทัวสดัดตั้งปีสดัดมาค้างข้างนอกอัดโจลจัดตีเรื่องทอเรื่องอาเรื่องบอลเรื่องกุศลโจลจัดแต่ปีเรื่องดอบหนึ่งแปลงสดัดข้างเนี่ยโจลจัดเรื่องบอลเรื่องกุศลช่วยสันดาวเนี่ยไกรกรอไอสดัดในชีเรียทลานะทัวตั้งปีบอลอยู่ยุ่นนักเคยปุ่มมาปุ่มมาอันบานชีสดัดหอยแต่มันทัวบอลจีดคอยนรกแปดดังประมาณจีนอนเนี่ยบานสดาจิตนั่งอะไรเธอไม่ช่วยกอดพ้องเนาะก่อสร้างรูปเปรียมวยสะอาดบิดช็อปดักเธอจะกระจอบพญาเตยยังหายเพียซายังเงยยุลธาเธอกระดูดักกระดูพญาเตยสดาทางนอกเอาอะมาดโยเตยให้พระดำนั่งปองธาปองอ้อยปองปีลปองยิงตะดอลปุ่มมาขยมปองเธอไม่ปองช่วยเปล่าไอปุ่มมาขยมปองนั่งสมาติเทงเกยพ้องกันทอกันอาพ้องนะปองประดำจังไอ้บิดจอบป้องพญาตื่นสดาจีน้องลือท่าคือโยมนายเมาไอ้อ๋อไปหาจีชงานเนี่ยอันยังไงไปหาจีสราปิเซ็งมาปีบอร์เต็มเตยตัวซึ่งคำทักไอ้โลบานสัตย์คลายมันไอ้ย้อยคอมเตยตัวเสียบตะบอกขวาวเคยเปรียจอมมาละบอได้อันกระปงเดมันโจจัดสราตะเปรียสมได้ยิ่งรักโยมมันดังจีรักระบอเตวดาอามนุษย์นั่งช่วยหรือก็ยังนะได้พอดปีกระจอบนั่งเงือบลางมาเลื้อไปเจนโชปอนแรงใส่เปรกเสียบตะสดายนักเคยยีปองปะไก่ทวายกลมให้นักเคยทออย่างไงตาบ้านก็เชื่อหลอนจังจับปีไงนั่งใต้ขยมก็เชื่อได้สมเชื่อกรอมบารมีปองทวายครวนเชื่อบาสองเกได้กันสัลปรามจำสัลปมใบเกได้ไอ้คนนักเคยปิจารณาคราวปิยลดังทอมเมนเทนท่าได้เชียร์ทลาปนังมาปิปุ่มมานังช่วยได้สาโกสางเปรียท่าแล้วอันกึศโกสางเปรียมาอังวิ่งทุ่มจินนังเทียดโกสางเปรียใบกึศนึกเฮ้ดันโลหะเทียดบัดเมียบัดโลหะสปอนตุ่งวีหลงหันไอ้จังอ่ะสลับแต่เพื่อแต่งคลายการล้างไปอดเมียนยีดวิสโบแต่ตรอปปนไปกรอตังโกนกรอตังยีดไอ้เบื่อหาตะเกยปรับตะเกยอัดเจนโคลนไอ้คลายวิสโบแต่ยีดปั๊มสังเมียนลุยในเมียนลุยติงตุ้ยยีดแต่ช่วยชายโรสกรมตอนทงสเปตรอกบาลนะแง่เสียนลังเป็นเตะช่วยชายไอ้ตะอ้อลุยเมียนไพเมียนตอนกิรุจจอลอ้อไอ้การตกตะไอ้เนี่ยได้ไอ้จังตอละท่าทเวครุนไอ้พ้องหายเกย์พ้องสดายนังชีเรียทลาไปประกาศตูตือฮะมหาชนไปชีเรียตั้งอ้อไปนาเมียนเมียโยมาบัดเปรียบานาประกาศปนังเอาเกย์บัดปโปติสัตย์ยืนเนี่ยสามณะโกดอมยืนโยกกำนาการจิตน้องชีเนี่ยสีชนุลจูลปมราเกย์นักเคยทันจังจองมาบัดบานมีให้มาสมบัดแสบแต่ดอลมาสมบัดสดายท่าหยีอันสดายนักกูแต่บัดมุนบ่เอาเกย์เรียบัดมุนเบียมก้าปนังทาคอดอยกระดมไม่ต้นเนาะอ๋อใช่จ้ะแล้วขยมมันทาที่นายจะบัดบ้านเป็นจะสมเปรียบุเปรียอ้อยบัดสมบัดบุเปรียมันอ้อยบัดได้กลมแล้วถ้าจะถวายกลมสมเปรียปองอ้อยปองขยมปองสมบัดเมียเทวดาในขบายน้องโจลพลึกขนมรูปเปรียโดยกิบโจลรูปขมอยอะไรไม่หมดนะโยมไปโจลพลึกแทบจะเปรียทมอนังเจ็บใหญ่
นี่ยเนี่ยโจยมมีมาบัดประทากดจ่อเสียประสดัยเคยออกจานจังเลยเฮียนมอดเอาคิดบัดจ่อดอลแต่บัดตื้อดาวเดตรบัดนั่งเวตรเจ็ดเสียตะไปออกเจ็ดในควาสมาดมนั่งคือมัดควาสเมียนติดเตียนเสียตะปปุ่นในนอชเรียทลาอะไรเบอร์เนี่ยบองควาสเมียขยมสกจัดตะซีชนูจูลปมราเกมาชีวิตดำใบบานเนี่ยโยมาออยบัดเอ้กลมไอขยมจองถือบอลปัตนาบานตราทีประพุทธขยมมันจองไอประปนเมนตกหลมบาเตจิซีชนวลเกดอยซาขยมจองถือบอลในไหนก้มนะก้มเฮ้ขยมเชียประปนเชียกับไซซาระไปช่วยดามใบอ้อยเนี่ยพระได้ชาบานตราทีประพุทธช่วยจำลองสัตขยมก็ต้องก็ช่วยได้ช่วยไอชาบานตราประกายมันชเนี่ยประปนก็สกจัดไอประปนตะซีชนวลเกเตในบ้านมีม้าซีชนวลสมัยนุ๊กเตอร์มาชีวิตแต่มองอยู่แต่ในยุคเมื่อชีวิตบ้านมีม้าในแต่ดั่งมันครบเตี้ยมีคนพร้อมมวยเตี้ยคนพร้อมสมเตอร์เตี้ยในแต่ซีชนวลมวยเตี้ยปกทักกรมไอ้คนเขาอย่างนาคตคนไอ้คอมเรียนคอมโซเตอร์คอมแต่ซีชนวลเกิดได้ซาแต่เอือจังบ้านบัดมีให้เฮ้มกาเต้คนสกจัดช่วยเอือจำลองเอือดำไปบ้านตราชีพปุ๊บนั่งช่วยจำลองสัตประกายมันชเนี่ยคนก็เอาคนนั่งเตอร์มวยเตี้ยเตอร์บ้านมีม้าในแต่ดั่งมันครบเตี้ยก็ยังกระทายีนั่นแต่ควาบัสันจีเมียนเชียงนาเจ้ข้างไวสัดกับสัดนึงทเวจีมีก็สักจัดกับเอาได้ขอนับปนังกระดังเชี่ยวดอลปันปันจอมาดอลเปรกลาทเวเชียงเมียมวยดาวเสร็จปีนี้ขย่มเชียงเมียขย่มเชียงเมียสมไปแต่สัดมนุษย์ก็เจ้ไวเอเจนจีเมียได้ขย่มนั่งเชียงเมียสมไปแต่สัดมนุษย์ก็เจ้ไวเอเจนจีเมียได้เจตสเรจลือลางลือลางมาดอลปปูริสัตชิโมทาวิริยะบันดิตปปูริสัตเนาะปนัดดอลยังโซดขนมกับน้ำดาวิริยะบันดิตเวเวนเป็นเวเลจองจุนให้ดัดตรงวัยบันดิตตรงวัยบันดิตและสมัยปอนเรืองนุนนาคาได้ตรงอาสัตไทยทูมีบัดปุตรูพลือรอเอาเพียปองเชียงมีตรงวัยบันดิตเนาะนะให้ดอลเปลแม่เนี่ยนายเชียงมีแม่เนี่ยทำแม่นะโอเคเจไวสัตว์เจนมีแม่เนี่ยแม่นเอาแต่บ้านสัตว์มนุษย์มาไวพลับเจนจะมีแผลไอ้เบื่อแม่ยังกัดเอาอย่างแม่นะกัดสัตว์ครัวในควีลเอากิโยตะทัวมีกัดแต่เพลียมตะกิไวเจนจะมีแม่นสัตว์ครัวในนั่นก็เจ็ดเวงได้แต่สารระบบปะอันนั่นนะโยมแม่นตะกัดแม่นแต่ในจังตะก็ดักเจ็ดตะโยมมาบ้านหัดออกจ่าเฮ้ยปปุ่นแต่ตะซีชโนลเกะคือเนียงปมเปียนังไอ้เฮ้ยโกนแต่ตะซีชโนลเกะได้คือเรียโฮลนังไอ้เฮ้ยตัวองเวียบันดัดคือตัวองเปรียยังนังไอ้หากนังบานชีพองประสูตรมาเมียนเรียสมัยเจงติรูเปลี่ยนกายเกี่ยวชมุทาอังกีรัสบดบดดเมนปลือขนองจริยาใบดอกโลกสำแดงธาเพียมมาประเพียสเตียมไม่ห้างแต่ทากดเมียนเรียสมัยมาเพียมเจงปีคลุนซอบซอบกาลดาวยานในสองกอสางเปรียนังไอ้บ้านจีอาในสองนั่งรุ่นย่อยปะอังการขนมตะโกนเนี่ยเมียนตะโกนเปรียมตะโกนสดาเทวดาปะอันประปรุงเปรียมสดาเทวดาปะอันประปรุงตีบัมพอดบ้านจีประปุดยืนนั่งอัดเตอร์ตะโกนเท้าเตี้ยตินนี้ดาวสากากอสางเปรียโดยจีกาสัตเปรียตั้งในสมัยนงมอได้ยมเมฆในนังไออาในสองเนี่ยสัตเปรียไอ้ประบาดวัดตังกุลเรียกไอ้นอตเวงบ่อเตโรซีจำนวนไปจิตมนชนะจำนวนสับตะเคียนเปรียมาอ้องนานาที่ไวบะมาเรียมปะหอในกรมดามเชื้อกระดาลปรีอันนัดเปรียนะจอดตะกายได้สัดบัดจมวยนังเปรงละงอชัวชัวเลยสะอาดโดยดามชัวเกี่ยวชัวเยี่ยมไทยอาซาอันในซองปนัยโรตตัวเตียนเชตเมียนบานการการเวียนกลมตะเจตจมระหดดอกตะสลับไปเนตการทานสู้ดอกละจอดไปทานสู้มาการจิตสลัดชมวงประบาดวัดตังกุลเรียกเมียนมาเรียมได้ตบสดายนั่งโกกับใบตำไรเสกกายปัญนาได้เลิกตำเรียมได้จึงอ๋อจันเรียมได้สดายนั่งคือสโลตังอ๋อเราหดดอลสดายนั่งโกเดตีเลิกตัวมาไวแต่ดำชุบังแต่ดำอดชเนียสดายนั่งอามาตรองเลิกตัวติดตุ๊บสดายทำใบที่อามาตยังเตอร์ตาไอ้มาได้เลิกตำเรียมได้จึงอ๋อตัวสดายเดตีจันเบาบักบอบคลอกลายตำไรเบาชวนเสกเสกชวนตำไรงอประดกระแนลโยมายสดายนั่งรัวประมาณมาทวายกุมทับอ่างไอตกอายุชีวิตเอขยมพองบานสดายปรับทักยมอดเมียนยอตุยอชีวิตเนี่ยต้องออกคณีเต้เนี่ยต้องออกคณีตลอดแต่เวงจ้องปัญญาการสั่นพรำพ้องกบเบ็ดเบียนคณีเนี่ยต้องออกคณีทบายครูนเจียบริวาสดักนึ่งเมียนเมียนจุ่มนอกนกโกจิจานคลายจิสดักจักดอยสาอาในซองตรัมตะกอสางมาเรียมปะหอเปรียพ้องยมเจ้าจุ่มนองยืนเลงตั้งมาเรียมไดพ้องมาเรียมเชิงพ้องตั้งครูนตั้งมูลพ้องเอตาบานอาในซองอย่างนั้นมวยติดกนาละเจียบดระบอสดักทอมเมียสาวกับมอญีปีสะอาดนุสะอาดขนมตะโกนสะได้ให้สะอาดติดยายนำมุกกันยืมได้ละยืมประมาณใครมาให้คืนแต่มุกโกนนั่งยืมไม่โกนนุ้ยสะอาดมาแล้ว
สร็จไทยเสร็จไทยมาเมื่อทำดานเมียนมกกนาสระลักษณะนั้นเมื่อต้องไปเตะเตียงดอลปันระเบิดพเนจรนี่เมียนมาแป๊บเนี่ยสัตว์มวยในขนมปรีแฮมมาเปลี่ยนชิโมสัตว์กนาละพเนจรลาปนังอ่ะบาดดักชิโมกนนังทากนาละเรียเจกมาการขนมตะโกนสะได้ห้อยสะอาดติดทานังมอปีอานในซองไอ้ปีเชียดมนเนี่ยเนาะสะได้ปีเชียจนก่อสร้างเจดีย์นั้นบัดมีไอ้ดอลสะได้ชนนกร้อยกิคันศาสนาเซงกิมิชาตุเทกิគេឲ្យไว้บ่อยมเมนังวิ่งประชาชนเนี่ยการพุทธศาสนาគេนอมគ្នាยมสอกสดายเคยบักใบจิตใดให้มีบรอมเนี่ยนั้นจัดเสืองนะโจดถวายองค์สดายถ้าพระองค์ខ្ញុំพระองค์សូមអនុញ្ញាតជួសជុលចិត្តใดនេះឡើងវិញស្រេចថាអើជួសជុលឲ្យជួសទៅជួសជុលចិត្តใดនឹងឡើងវិញស្អាតជារូបព្រះម៉ងយកទៅដាក់ឃើញព្រះនឹងស្អាតជ្រះថ្លាគ្រប់បូជានឹងអានិសង្ឃត្រឹមតែប៉ុណ្ណឹងយមបានកើតមកក្នុងតកូលស្ដាច់មានយុសៈមានបរិវារដូច្នេះហើយតទៅមុខមានអកុសលវិបាកយ៉ាងណាក៏យើងមិនលើកមកដែរប៉ុន្តែលើកត្រឹមប៉ុណ្ណេះនេះហើយជាអំណាចនៃផលបុណ្យដែលយើងបានកសាងញោមកសាងរូបព្រះនឹងមានន័យថាដូចញោមនិមន្តយាងព្រះមកគង់នៅទៅនឹងនាំយកនៅភាពតិចតិជុំយកមកចែកឲ្យមនុស្សនឹងបានភាពតិចតិជុំមកប្រោសសាទអញ្ចឹងណាញោមអ្នកណាមកថ្វាយអង្គមព្រះញោមបានបុណ្យរហូតអញ្ចឹងអ្នកណាក៏ដោយឲ្យតែមកថ្វាយអង្គមព្រះញោមញោមជាម្ចាស់ព្រះបានចំណាយបុណ្យរហូតអញ្ចឹងទៅដែរចឹងហើយមានដេជះមានបារមីគ្រប់គ្រាន់ទាំងអស់ហើយអ្នកមកចូលចាប់អ្នកផលមកចូលរួមក៏យើងបានរួមចំណែកក្នុងការកសាងព្រះនឹងដែរបើគេកើតជាមនុស្សយើងមនុស្សគេដែរបើគេទេវតាយើងទេវតាគេដែរបើគេតន់ព្រះសិអាមេត្រីយើងក៏តន់គេដែរចេះកុំឲ្យគេមនុស្សលន់ឯងជើងបួនកតុយមួយតឯងវាមិនកើតបើចឹងហើយសូមឲ្យបុណ្យកុសលនេះមានដល់ប្រកករណាប្រគុណជាអង្គម្ចាស់គ្រប់ព្រះអង្គដែលបានទទួលអនិច្ចធម៌ទៅព្រោះបបផែតជាតិសាសនាជាពិសេសបច្ច័យអធិការវត្តព្រែកសំរោងនេះគ្រប់ចំនួនក៏សូមឲ្យបានអន្តមនុញ្ញផលកុសលផលបុណ្យសម្រាប់ជាទីគាត់តតីគាត់ចិត្តអតីតអាចារ្យគណៈកម្មការគ្រប់វត្តអារាមទាំងអស់ក៏សូមឲ្យបានទទួលអន្តមនុញ្ញផលកុសលផលបុណ្យនេះដែររីឯបបការីជនរបស់ញោមញាតឯអាដាមលោកជំទាវបាទជីដូនជីតាមកកងចឹកចែសោហៀទាអ៊ីពេកៅកងសោអានអានអឹមសឹមខ្មោចមុនខ្មៅក្រោយ100ជាន់1000ជួរ1000តម្រួតតាទុតជីទួតតាលាយលាទៅនៅទីណាននាំគ្នាមកទទួលកសលផលបុណ្យក្នុងទីនេះសោយសម្បត្តិទឹកតាមសេចក្តីប្រាថ្នាតាំងញាតរបស់ម្ចាស់បុណ្យក្តីតាំងញាតរបស់ភ្ញៀវក្តីដែលស្លាប់ទៅសូមឲ្យបានអត្តមនុញ្ញផលកសលផលបុណ្យទាំងអស់គ្នាឯប្រគុណម្ចាស់គ្រប់ព្រះអង្គក្នុងវត្តនេះក៏សូមប្រគុណម្ចាស់បានសុខក្នុងភ្នោះបួសរហូតចាស់ព្រឹកចាស់ព្រេងរាល់រាល់ជាតិកម្មោជាតិណាសក់បានឲ្យសោះមិនដូចសេចក្តីប្រាថ្នាកម្មោមានជំងឺឈឺអាពាតឯញោមញាតដែលមកជួយចាប់មាក់ផលជួយខ្នះជួយខ្នែងចាត់ចែងលីសែងលើកទុកលើកដាក់លៀងចានលៀងឆ្នាំងលៀងប៉ាន់លៀងពេញរួមទាំងជាងអ្នកធ្វើព្រះនឹងដោយមានចិត្តជ្រះថ្លាផងក៏សុំឲ្យបានសុខឲ្យបានចម្រើនប្រាថ្នាអ្វីឲ្យសម្រេចចង់ភៅចិត្តបលែផ្លែឈើអ្នកដាំអ្នកស្លអ្នកស្លុកបងប្រហុកបងអំបិលបិជែងទាំងចាស់ទាំងក្មេងជាវិជ្ជាវចៈអ្នកខ្វល់ខ្វាយរត់ទុកបំរើភ្ញៀវបំរើប្រសង់ព្រះអង្គក្នុងកម្មវិធីបុណ្យបំរើយាយតាពុទ្ធបរិស័ទទាំងអស់ក៏សូមឲ្យបានសម្រេចអត្ថមនុញ្ញផលអ្នកបើកមេក្រូអ្នកថតរូបអ្នកថតវីដេអូអ្នកមេក្រូអ្នកកម្មការតន្ត្រីពិណពិរនិតកងស្គរត្រជាបៃឈ្មោះខំអ្នកដេញអ្នកដំអ្នកប្រគំអ្នកផ្លំអ្នកកោតអ្នកមានម៉ូតូសក្លឡង់វីតាសាវ៉ាសុយសគីកាមរីតូយ៉ូតាលិចស៊ីយិនជំនិះដឹកយាយដឹកតាដឹកអាចារ្យដឹកប្រសង់ក្នុងកម្មវិធីបុណ្យក៏សូមឲ្យបានសម្រេចទៅតាមអត្ថមនុញ្ញផលនៃសេចក្តីប្រាថ្នាសន្តិសុខសណ្ដាប់ធ្នាប់អញ្ញាធោដែនដីដែលបានជួយការពារសណ្ដាប់ធ្នាប់ដើម្បីឲ្យយើងប្រព្រឹត្តកម្មវិធីបានស្រួលក៏សូមឲ្យបានសុខឲ្យបានចម្រើនកើនសម្បត្តិគ្រប់ប្រការប្រាថ្នាយ៉ាងណាបានសម្រេចដោយគោលបំណងការសម្ដែងសន្និមត់ថាចប់អេវ៉ាំង